Hello guys, welcome to another video of important questions. So in this video, let us discuss what are the important questions in CN subject. CN subject lo unna pratheko important question and important topic maximum cover chestha. And we like the notes, CN notes kuda within short period of time lo me exams varaku post cheyadaniki try chestha. And ee video ni ekka skip cheyagandi. Nenu unit wise ante unit sequence kuda cheptha first ee unit nerchukovalo last lo cheptha chudandi. Nenu prathi okka unit lo a topic first chadukovali, em topics maatrame chadukovali, em topics choice iskovalo kuda cheppesna. Ee video ni ekkada skip cheyagunda chudandi. And if ee video mee friends ki evarikaithe kavalo vallaki share cheyandi. And ilanti important videos kosam ee channel ni subscribe cheyandi. Now coming to our first unit, in this first unit it is completely of basics of computer networks. Okay, వాట్ ఆర్ ద బేసిక్ కాన్సెప్ట్స్ ఆఫ్ కంప్యూటర్ నెట్వర్క్సే ఉంటాయి మొత్తం. ఇట్లా ఇట్లా ఫస్ట్ టూ క్వశ్చన్స్ ఆర్ అబౌట్ సాఫ్ట్వేర్ అండ్ హార్డ్వేర్ కాంపోనెంట్స్ ఆఫ్ నెట్వర్క్ కంప్యూటర్ నెట్వర్క్ బేసిక్ క్వశ్చన్ ఈజీగానే ఉంటుంది. అండ్ అనదర్ ఇంపార్టెంట్ క్వశ్చన్ ఈస్ ఓఎస్ఐ ఆర్ ఐఓఎస్ ఐఓఎస్ సిస్టమ్ లైక్ ఆర్ ఇట్స్ ఎ మెథడ్. అండ్ దీంట్లో ఒక సెవెన్ లేయర్స్ ఉంటాయి, సెవెన్ కంప్యూటర్ నెట్వర్క్ లేయర్స్ ఉంటాయి. ఇండివిజువల్ యూ ఎక్స్ప్లెయిన్ ఇండివిజువల్లీ ఆల్ ది లేయర్స్ సెవెన్ లేయర్స్ This is all about OSI model. And then next we have TCP and IP reference models. So deentlo kuda same four layers untai, four layers lo unna transportation layer, four layers lo unna anni protocols gurinchi explain cheyala. It is also an important and easiest topic. See, these both are very very easiest topics. And then next we have example networks. మనకున్న ఎగ్జాంపుల్ నెట్వర్క్స్ ఏంటి అని చెప్పేసి. సో వి హ్యావ్ ఇంటర్నెట్ ఈజ్ నథింగ్ బట్ ఇంటర్ నెట్వర్క్. సో ARPA నెట్వర్క్, ఈ బోత్ నెట్వర్క్స్ ఉంటాయి. ఇవి చిన్నగా డెఫినేషన్స్ లేకపోతే చిన్న కాన్సెప్ట్ చూసుకోండి. జస్ట్ మ్యాక్సిమమ్ ఈ టూ మార్క్స్కి అంటే వన్ మార్క్ క్వశ్చన్గా అడిగే ఛాన్సెస్ ఎక్కువ ఉన్నాయి. అండ్ నెక్స్ట్ వి హ్యావ్ దిస్ బోత్ వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్స్, ఫిజికల్ లేయర్ అండ్ డేటా లింక్ లేయర్. What is about physical layer and data link layer? In physical layer, we have only a guided transmission. Unguided untadi, guided untadi, but manaku syllabus lo guided transmission e unnadi. Guided transmission lo we have three topics: coaxial cable, fiber optics, and lastly wireless connections, wireless transmissions. So this is the most important question. Manam idivaraku nerchukunnada maximum optical fibers, wireless networks, క్వాక్సియల్ కేబుల్ ఇవన్నీ నేర్చుకున్నాయి. సో వీటిని కూడా చూసుకుంటే అయిపోతుంది. అండ్ డాటా లింక్ లేయర్లో మ్యాక్సిమం ఎక్కువ ఈ డిజైన్ ఇష్యూయే అడుగుతాడు. దిస్ డిజైన్ ఇష్యూ, సో దిస్ డిజైన్ ఇష్యూ ఈజ్ మోస్ట్ ఇంపార్టెంట్. అండ్ ఎర్రర్ డిటెక్షన్ అండ్ ఎర్రర్ కరెక్షన్, వీటి టాపిక్స్ ఉంటాయి. జస్ట్ చిన్న చిన్న టాపిక్స్ అయితే నేర్చుకోండి. అండ్ దిస్ ఫ్రేమింగ్ డెఫినేషన్ చూసుకుంటే అయిపోతుంది. సో అన్ని ఇంపార్టెంట్ క్వశ్చన్సే. సో దీంట్లో మీరు మ్యాక్సిమం ఏం నేర్చుకోవాలి, ఖచ్చితంగా ఏం నేర్చుకోవాలి అంటే, see this OSI model is very very important question, and TCP and IP reference models, if rendu vichu pettakunte chadavandi, they are most important. And this physical layer, these three are very very important in this unit. So deentlo meer chusukunte ikkada varaki networks ki basic questions ivi, ivi kindiki emo layers gurinche untai. ఈ లేయర్స్ ఉంటుంది ఒక క్వశ్చన్, అండ్ బేసిక్ కాన్సెప్ట్స్ ఆఫ్ నెట్వర్క్ ఒక క్వశ్చన్ వస్తుంది. సో వీటిని విడిచిపెట్టమని చదవండి. మెయిన్గా సిక్స్త్ వన్, ఫోర్త్ వన్, థర్డ్ వన్ వీలైతే ఈ డాటా లింక్ లేయర్లో డిజైన్ ఇష్యూస్. దిస్ ఈజ్ ఆల్సో అన్ ఇంపార్టెంట్ క్వశ్చన్. వన్ టూ త్రీ ఫోర్, దిస్ ఫోర్ క్వశ్చన్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్స్. ఫస్ట్ ఈ ఫోర్ నేర్చుకున్న తర్వాత ఏమైనా నేర్చుకోండి. సో దిస్ ఈజ్ ఆల్ అబౌట్ ఫస్ట్ యూనిట్. నౌ కమింగ్ టు అవర్ సెకండ్ యూనిట్. ఇన్ దిస్ సెకండ్ యూనిట్ వీ హ్యావ్ completely of data link layers protocols. This is the first question is elementary data link layer protocols. There are three types unnai. Simplest protocol okati, error free channel and noisy channel. So manam ee three gurinchi explain cheyali individually. They are very very important questions. These three questions, they are very very important individually. So don't miss this questions. And next we have sliding window protocol. In this sliding window protocol, we do have three types of protocols. These three also, they are individually very very important. So ikkada nenu vaati topics rasna. So they are not a single answer, they are individually very very important long answers.
compared to all units, this second unit is very lengthy portion unit. So your unit ni meer last ki prepare kandi endukante deentlo unda pratyeka topic individual topic. See, coming to this multi-axis protocol, they are both individual topics. So here 1, 2, 3, 4, 5, 6, 7, 8 questions, 8 types of questions we have. So you need last to get out. Mundu nerchukovalsina topics enti ante this as dintla error free channel and noisy channel first chadandi. These both questions. Error free channel and noisy channel. Dintla chusukunte this both. Go back and selective repeat these questions, because ivi basic concepts are maximum 2 marks ki adugutaru. Simple protocol and simplex protocol meeru general ga chusukona sarpothadi. Meeru ivi raavali ante first adi raavalsi untadi. So adi meeru veetho kalpana nerchukunte sarpothadi. Deentla kuda one bit protocol okkaru chusukondi, basic concepts are కొంచెం చూసుకునే జస్ట్ డెప్త్గా చూసుకుంటే సరిపోతుంది. ఈ టూ క్వశ్చన్స్ మాత్రం అసలు విడిచిపెట్టాలండి. సో ఈ టూ క్వశ్చన్స్ అంటే డాటా లింక్ ప్రోటోకాల్స్ అండ్ స్లైడింగ్ విండో ప్రోటోకాల్స్ కంప్లీట్గా పర్ఫెక్ట్గా నేర్చుకుంటే సరిపోతుంది. బట్ మీరు ఇఫ్ ఇన్ కేస్ మీ వరస్ట్ కేసులా ఈ ఇక్కడ నుండి క్వశ్చన్ ఒకటి వచ్చింది అనుకోండి, మీరు అటెంప్ట్ చేయలేకపోతారు. సో ఈ మల్టిపుల్ యాక్సెస్ ప్రోటోకాల్ దీంట్లో అలోహా ఉంటుంది ఒకటి, carrier sends multiple access protocol. So these two types of protocols unda, idu kuda chusukondi, idu kuda very very important. Apart of this first part ante first part second part em gaadu cheppalante idu oka part and this all third part. Part wise mana syllabus varanga chusukunte with three parts. మీరు ఈ టూ పార్ట్స్ పర్ఫెక్ట్గా నేర్చుకొని దీంట్లో మల్టిపుల్ యాక్సెస్ ప్రోటోకాల్ కూడా పర్ఫెక్ట్గా నేర్చుకున్నారనుకోండి, మీకు 10 మార్క్స్ ఈజీగా స్కోర్ చేస్తారు. బట్ ఇఫ్ ఇన్ కేస్ ఇక్కడ నుండి మీరు ఏమైనా ఆన్సర్ చేయలేకపోయినారు అనుకోండి, ఇక్కడ మీకు కొలిజన్ ఫ్రీ ప్రోటోకాల్ అండ్ దిస్ వైర్లెస్ ల్యాన్స్ అంటే మీకు తెలుసు లోకల్ ఏరియా నెట్వర్క్ గురించి, వైర్లెస్ లోకల్ ఏరియా నెట్వర్క్స్ ఏంటి అండి వాటి గురించి కొంచెం మీకు ఆల్రెడీ బేసిక్ ఐడియా ఉండే ఉంటుంది, వాటితో పాటు మీరు నేర్చుకుంటే సరిపోతుంది. దెన్ లాస్ట్ వీ హ్యావ్ డాటా లింక్ లేయర్ స్విచ్చింగ్. This is also an important question. మీరు మొత్తం కంప్లీట్గా ఇక్కడ నుండి 4 టాపిక్స్ కంప్లీట్గా పర్ఫెక్ట్గా నేర్చుకున్నారంటే నో ప్రాబ్లం, ఇక్కడ నేర్చుకున్న 10 మార్క్స్ వస్తాయి, లేకపోతే ఇక్కడ నుండి నేర్చుకున్న 10 మార్క్స్ వస్తాయి. బట్ మీరు ఈ మల్టిపుల్ యాక్సెస్ ప్రోటోకాల్ మాత్రం విడిచిపెట్టకండి. సో మీకు అర్థమైందని అనుకుంటా. దీంట్లో మీరు బేసికల్గా ఫస్ట్ నేర్చుకోవాల్సిన క్వశ్చన్స్ ఏంటి అంటే దిస్ మల్టిపుల్ యాక్సెస్ ప్రోటోకాల్, దీంట్లో అలోహాను ఆ 2 టైప్స్ ఉంటాయి, అవి రెండు నేర్చుకోండి. మీరు ఒకవేళ పైన నేర్చుకున్నారంటే దిస్ స్లైడింగ్ విండో ప్రోటోకాల్ అండ్ ఎలిమెంటరీ డాటా లింక్ ప్రోటోకాల్స్, లేకపోతే ఇవి 3 క్వశ్చన్స్. కానీ ఏది నేర్చుకున్నా కూడా కొంచెం లాజికల్గా ఆలోచించి నేర్చుకోండి. సో నేను ఏ యూనిట్ నేర్చుకోవాలి యూనిట్ వైజ్ అంటే సీక్వెన్స్ యూనిట్ సీక్వెన్స్ ఎట్లా నేర్చుకోవాలి కూడా నేను వీడియో మధ్యలో చెప్తా ఉంటా. మీరు ఎక్కడ వీడియోని స్కిప్ చేయకండి, మీరు స్కిప్ చేస్తే మాత్రం అది మిస్ అవుతారు. సో దిస్ ఈజ్ ఆల్ అబౌట్ నౌ కమింగ్ టు థర్డ్ యూనిట్. దిస్ థర్డ్ యూనిట్ ఈస్ కంప్లీట్లీ ఆఫ్ నెట్వర్క్ లేయర్స్. సో నెట్వర్క్ లేయర్ ప్రోటోకాల్స్ గురించే ఉంటుంది మొత్తం. దీంట్లో రౌటింగ్ అండ్ నెట్వర్కింగ్ గురించి ఉంటుంది. దీంట్లో ఫస్ట్ టాపిక్ వచ్చేసి నెట్వర్క్ లేయర్, వాట్ ఈస్ మీన్ బై నెట్వర్క్ లేయర్ అండ్ ఇట్స్ డిజైన్ ఇష్యూస్. నెట్వర్క్ లేయర్ డిజైన్ ఇష్యూస్, వాట్ ఆర్ ద డిజైన్ ఇష్యూస్ ఆఫ్ నెట్వర్క్ లేయర్, ఇట్స్ ఎ ఫస్ట్ క్వశ్చన్. ఇట్ ఈస్ అ బేసిక్ క్వశ్చన్ అండ్ ఇంపార్టెంట్ క్వశ్చన్ టు. సో బేసికల్గా నేర్చుకోవాల్సిన క్వశ్చన్ డిజైన్ ఇష్యూస్ ఏంటి, నెంబరింగ్ వైజ్ ఇస్తే అయిపోతుంది. దెన్ నెక్స్ట్ వీ హ్యావ్ అన్ ఇంపార్టెంట్ అంటే ఇట్స్ అ మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్, రౌటింగ్ అల్గారిథమ్స్. వాట్ ఈస్ మీన్ బై రౌటింగ్ అండ్ ఎక్స్ప్లెయిన్ ద టైప్స్ ఆఫ్ రౌటింగ్ అల్గారిథమ్స్ అని అడగచ్చు, లేకపోతే ఈ సిక్స్ టైప్స్ ఆఫ్ రౌటింగ్ని ఇండివిజువల్గా కూడా ఎక్స్ప్లెయిన్ చేయవచ్చు. మీకు చెప్పే పాయింట్ ఒకటే ఏంటి అంటే మీరు ఆ రౌటింగ్ అల్గారిథమ్స్ ఈ డెఫినేషన్ చూసుకోండి, డయాగ్రామ్ చూడండి, వాట్ that doesn't matter what you write inside the entire theory, they check only diagram, what is the definition and side headings, just side headings are chustaru. See, ardhamaindi kada, diagram, definition and small chinna chinna side headings concepts,
ఇవి పర్ఫెక్ట్గా రాయండి, లోపడిన థియరీ మొత్తం కేర్ చేయరు. వాట్ డజంట్ దట్ డజంట్ మ్యాటర్స్ వాట్ యూ వాట్ యూ రైట్ ఇన్సైడ్ ది థియరీ. యూ ఎక్స్ప్లెయిన్ ఓన్లీ అబౌట్ డయాగ్రామ్ అండ్ డెఫినేషన్ ఆఫ్ దట్ పర్టికులర్ రౌటింగ్ రౌటింగ్ అల్గోరిథం. సో ఇట్ ఈస్ ద ఈజియెస్ట్ అండ్ సింప్లెస్ట్ వే టు ఆన్సర్ దిస్ రౌటింగ్ అల్గోరిథం రౌటింగ్ అల్గోరిథమ్స్ టాపిక. క్లియర్? సో ఇన్ దిస్ వీ హ్యావ్ షార్టెస్ట్ పాత్ రౌటింగ్, ఫ్లోరింగ్ రౌటింగ్, హైరార్కల్ రౌటింగ్ అండ్ బ్రాడ్కాస్ట్ రౌటింగ్, మల్టిపుల్ రౌటింగ్ అండ్ లాస్ట్కి డిస్టెన్స్ వెక్టార్ రౌటింగ్. డిస్టెన్స్ వెక్టార్ రౌటింగ్, దిస్ ఆల్ సిక్స్ టైప్స్ ఆఫ్ రౌటింగ్స్ అల్గారిథమ్స్. చాలా ఈజీగా ఉంటాయి, నేర్చుకుంటే అయిపోతుంది. దెన్ నెక్స్ట్ వీ హ్యావ్ కంజంక్షన్ కంట్రోల్. కంజెషన్ కంట్రోల్, కంజెషన్ అంటే ఏంటిది? ఇట్స్ ఎర్రర్, ఎర్రర్ కంట్రోల్. ఇది చాలా ఈజీగానే ఉంటుంది. కంజెషన్ కంట్రోల్లో టూ టైప్స్ ఉంటాయి, వాటర్ బకెట్ ప్రాబ్లమ్ అని ఒక టూ టైప్స్ ఉంటాయి. అవి కూడా చాలా ఈజీగానే ఉంటుంది. వీలైతే వీటి నోట్స్ మొత్తం నేను ఇన్ టైంలో పెట్టడానికి ట్రై చేస్తా. ఫస్ట్ డా సబ్జెక్ట్ పెడతా, డా అయిపోయిన తర్వాత సిఎన్ స్టార్ట్ చేస్తా. సో డోంట్ వరీ అబౌట్, నోట్స్ విల్ బీ ప్రొవైడెడ్ విత్ ఇన్ షార్ట్ పీరియడ్ ఆఫ్ టైం. దెన్ నెక్స్ట్ వీ హ్యావ్ క్యూఓఎస్. క్యూఏఎస్ అని కూడా అంటాం దీన్ని. వాట్ ఈస్ మీన్ బై క్యూఏఎస్? క్వాలిటీ ఆఫ్ సర్వీస్, డాటా లింక్ లేయర్ క్వాలిటీ ఆఫ్ సర్వీస్ అని కూడా అడుగుతాం. క్వశ్చన్ పేపర్ క్యూఓఎస్ అని కూడా అడగచ్చు మ్యాక్సిమం. సో దట్ ఈస్ వాట్ ఈస్ ద క్వాలిటీ ఆఫ్ సర్వీస్ ఆఫ్ డాటా నెట్వర్క్ లేయర్. నెట్వర్క్ లేయర్, ఓకే. దెన్ నెక్స్ట్ వీ హ్యావ్ ఇంటర్నెట్వర్కింగ్. ఇంటర్నెట్వర్కింగ్ అండ్ నెట్వర్క్ లేయర్ ఇంటర్నెట్. నెట్వర్క్ లేయర్ ఇన్ ఇంటర్నెట్ అన్న, ఇంటర్నెట్వర్కింగ్ అన్న మీరు సేమ్ క్వశ్చన్ రాయొచ్చు విత్ స్మాల్ స్మాల్ డిఫరెన్సెస్. చిన్న చిన్న డిఫరెన్సెస్ ఉంటాయి రెండింటికి. వీటిని మీరు బోత్ కంబైన్ చేసి రాసినా ఏం కాదు. యూ కెన్ ఆల్సో రైట్ బై కాంబినేషన్ ఆఫ్ దిస్ బోత్ ఆన్సర్స్ ఇన్ ఏ సింగిల్ క్వశ్చన్. ఏ క్వశ్చన్ ఇచ్చినా, టూ క్వశ్చన్స్ ఇచ్చినా కూడా సింగిల్ ఆన్సర్ రాయొచ్చు. సో దిస్ ఈజ్ ఆల్ అబౌట్ థర్డ్ యూనిట్. ఇన్ దిస్ థర్డ్ యూనిట్ యూ మస్ట్ లెర్న్ దిస్ రౌటింగ్ అల్గారిథమ్స్, కంజంక్షన్ కంట్రోల్ అండ్ క్వాలిటీ ఆఫ్ సర్వీస్. దీస్ ఆర్ త్రీ వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్స్. నేను చెప్పినా కదా ఇవి అల్గారిథమ్స్ ఎట్లా నేర్చుకోవాలి, రౌటింగ్ అల్గారిథమ్స్ ఇన్ సింపుల్ వేగా డయాగ్రామ్ డెఫినేషన్ అండ్ స్మాల్ కాన్సెప్ట్ నేర్చుకుంటే అయిపోతుంది. నెట్వర్క్ లేయర్, నెట్వర్క్ లేయర్ డిజైన్ ఇష్యూస్, కొన్ని పాయింట్స్ ఉంటాయి, ఆ పాయింట్స్ ఒకటి చూసుకోండి. దిస్ ఈజ్ ఆల్ అబౌట్ థర్డ్. నౌ కమింగ్ టు ఫోర్త్ యూనిట్. దిస్ ఫోర్త్ యూనిట్ ఈస్ కంప్లీట్లీ ఆఫ్ ట్రాన్స్పోర్ట్ లేయర్. ఇన్ దిస్ ట్రాన్స్పోర్ట్ లేయర్ వీ హ్యావ్ మెనీ ప్రోటోకాల్స్, టూ మెయిన్ ప్రోటోకాల్స్, దే ఆర్ టీసీపీ అండ్ యూడిపి. దిస్ ఈస్ వన్ ఆఫ్ ది ఈజియెస్ట్ యూనిట్ ఇన్ సిఎన్ సబ్జెక్ట్. ఎందుకంటే సీ హియర్ వీ హ్యావ్ ఓన్లీ ఫోర్ టాపిక్స్, ఫోర్ మెయిన్ టాపిక్స్. దిస్ టీసీపీ అండ్ యూడిపి కన్సిడర్ యాజ్ ఎ సింగిల్ టాపిక్ బికాస్ ఇట్ ఈస్ ఎ ప్రోటోకాల్, దే ఆర్ ది ప్రోటోకాల్స్ ఆఫ్ ట్రాన్స్పోర్ట్ లేయర్. కమింగ్ టు అవర్ ఫస్ట్ టాపిక్, ఇన్ దిస్ వీ హ్యావ్ ట్రాన్స్పోర్ట్ సర్వీస్. వాట్ ఈస్ ద సర్వీస్ బిహైండ్ ది ట్రాన్స్పోర్టేషన్ ఆఫ్ డాటా ఫ్రమ్ వన్ లేయర్ టు అనదర్ లేయర్. సో దిస్ ఈస్ ఆల్ అబౌట్ ట్రాన్స్పోర్ట్ లేయర్. ట్రాన్స్పోర్ట్ లేయర్లో ఉన్న ట్రాన్స్పోర్ట్ సర్వీస్. దెన్ నెక్స్ట్ వీ హ్యావ్ దిస్ ఈస్ అన్ ఇంపార్టెంట్ క్వశ్చన్, ఎలిమెంట్స్ ఆఫ్ ట్రాన్స్పోర్ట్ లేయర్. వాట్ ఆర్ ది ఎలిమెంట్స్ ఆఫ్ ట్రాన్స్పోర్ట్ లేయర్? ట్రాన్స్పోర్ట్ లేయర్లో ఉన్న ఎలిమెంట్స్ ఏంటి? వాట్ ఆర్ ది టైప్స్? ఆ ఎలిమెంట్ టైప్స్ ఏంటి మొత్తం ఎక్స్ప్లెయిన్ చేయాలి ట్రాన్స్పోర్ట్ లేయర్, ట్రాన్స్పోర్ట్ లేయర్ ఎలిమెంట్స్. సో దెన్ నెక్స్ట్ వీ హ్యావ్ కనెక్షన్స్, కనెక్షన్ మేనేజ్మెంట్. కనెక్షన్ మేనేజ్మెంట్, కమింగ్ టు కనెక్షన్ మేనేజ్మెంట్. ఇన్ దిస్ కనెక్షన్ మేనేజ్మెంట్ వీ హ్యావ్ త్రీ టైప్స్ ఉంటాయి. సిన్ ఈజ్ నథింగ్ బట్ సింక్రోనైజేషన్, ఎక్నాలజ్మెంట్ అండ్ సింక్రోనైజేషన్, అండ్ లాస్ట్కి ఎక్నాలజ్మెంట్ ఉంటుంది. ఈ త్రీ టైప్స్ గురించి యూ నీడ్ టు ఎక్స్ప్లెయిన్ వాట్ ఈస్ మీన్ బై వాట్ ఈస్ ద మేనేజ్మెంట్ బిట్వీన్ కనెక్షన్ మేనేజ్మెంట్ బిట్వీన్ దిస్ ట్రాన్స్పోర్ట్ లేయర్. ఓకే, క్లైంట్ బిట్వీన్ క్లైంట్ అండ్ సర్వర్ ఫర్ బెస్ట్ ఎగ్జాంపుల్. దట్స్ ఇట్. దిస్ ఈజ్ ఆల్ అబౌట్ దిస్ కనెక్షన్ లేయర్స్, కనెక్షన్ మేనేజ్మెంట్. దెన్ నెక్స్ట్ వీ హ్యావ్ వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్, దట్ ఈస్ నథింగ్ బట్ టీసీపీ అండ్ యూడిపి. టీసీపీ అంటే ట్రాన్స్మిషన్ కంట్రోల్ ప్రోటోకాల్. యూడిపి ఈజ్ నథింగ్ బట్ యూజర్ డయాగ్రామ్ ప్రోటోకాల్. దీస్ ఆర్ ద వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్స్. సీ వన్ థింగ్, ఇన్ దీంట్లో ఓన్లీ వీ హ్యావ్ ఫోర్ టాపిక్స్. ఇన్ దిస్ వీ హ్యావ్ ఓన్లీ ఫోర్ టాపిక్స్. దట్ ఫోర్ టాపిక్స్ మస్ట్ బీ ఇన్ క్వశ్చన్ పేపర్. సో ఇఫ్ యూ వాంట్ ఎనీ క్వశ్చన్ నీడ్ టు బీ టేకెన్ చాయిస్, యూ టేక్ దిస్ ఎలిమెంట్స్ ఆఫ్ ట్రాన్స్పోర్ట్ లేయర్ యాజ్ ఎ చాయిస్ అండ్ ప్రిపేర్ ఈచ్ అండ్ ఎవ్రీ క్వశ్చన్, ఈచ్ అండ్ ఎవ్రీ దిస్ త్రీ క్వశ్చన్స్. అర్థమైంది కదా?
ఈ మొత్తం ఈ ట్రాన్స్పోర్ట్ లేయర్ బేసిక్ ట్రాన్స్పోర్ట్ లేయర్ కనెక్షన్ మేనేజ్మెంట్ అండ్ టీసీపీ అండ్ యూడిపి యూ మస్ట్ లెర్న్ వాట్ ఈస్ ద మెయిన్ డిఫరెన్స్ బిట్వీన్ టీసీపీ అండ్ యూడిపి యూడిపి దిస్ ఈస్ అ బేసిక్ క్వశ్చన్ సో దిస్ ఈస్ ఆల్ అబౌట్ ఫోర్ నౌ కమింగ్ టు 50 యూనిట్ దిస్ ఈస్ ద లాస్ట్ యూనిట్ సో దిస్ లాస్ట్ యూనిట్ ఈస్ కంప్లీట్లీ ఆఫ్ అప్లికేషన్ లేయర్ అప్లికేషన్ లేయర్ గురించి ఉంటుంది మొత్తం ఇన్ దిస్ ద ఫస్ట్ క్వశ్చన్ ఈస్ వాట్ ఈస్ ద బేసిక్ కాన్సెప్ట్స్ ఆఫ్ అప్లికేషన్ లేయర్ వాట్ ఈస్ మీన్ బై అప్లికేషన్ లేయర్ ద ఫంక్షనాలిటీ ఆఫ్ అప్లికేషన్ లేయర్ ఎక్స్ప్లెయిన్ చేయాలి సో మ్యాక్సిమమ్ వన్ మార్క్ క్వశ్చన్ ఈస్ మ్యాక్సిమమ్ వన్ మార్క్ క్వశ్చన్ బికాస్ ఇట్ ఈస్ అ సింపుల్ డెఫినేషన్ ఆఫ్ అప్లికేషన్ లేయర్ దెన్ నెక్స్ట్ వీ హ్యావ్ అన్ ఇంపార్టెంట్ క్వశ్చన్ డొమైన్ నేమ్ సిస్టమ్ డిఎన్ఎస్ అని కూడా అంటాం దీన్ని సో డొమైన్ నేమ్ సిస్టమ్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్ ఇట్స్ అ మోస్ట్లీ రిపీటెడ్ క్వశ్చన్ అండ్ దెన్ నెక్స్ట్ వీ హ్యావ్ ఎస్ఎన్ఎంపి సింపుల్ నెట్వర్క్ మేనేజ్మెంట్ ప్రోటోకాల్ దిస్ ఈస్ ఆల్సో అన్ ఇంపార్టెంట్ క్వశ్చన్ అండ్ నెక్స్ట్ వీ హ్యావ్ ఎలక్ట్రానికల్ మెయిల్ ఇట్స్ నథింగ్ బట్ ఈమెయిల్ ఈమెయిల్ అండ్ వరల్డ్ వైడ్ వెబ్ హెచ్టిటిపి వరల్డ్ వైడ్ వెబ్ అండ్ హెచ్టిటిపి సి 1, 2, 3, 4, 5 దిస్ 5 టాపిక్స్ ఆర్ బేసిక్ టాపిక్స్ మనం వరల్డ్ వైడ్ వెబ్ అంటే తెలుసు మనం ఆల్రెడీ తెలిసిందని ఇంకొంచెం డెప్త్గా ఒక 4 to 5 points ఎక్కువ నేర్చుకుంటే సరిపోతుంది అండ్ ఎలక్ట్రానిక్ మెయిల్ అంటే తెలుసు ఇట్స్ నథింగ్ బట్ ఈమెయిల్ వాట్ ఈస్ ఈమెయిల్ వాట్ ఈస్ ద ఫంక్షనాలిటీస్ ఆఫ్ ఈమెయిల్ వాట్ ఆర్ ద ప్రోటోకాల్స్ ఇన్వాల్వ్డ్ ఇన్ ఈమెయిల్ ఫర్ ట్రాన్స్ఫరింగ్ ది డాటా బిట్వీన్ ది వన్ యూజర్ అండ్ అనదర్ యూజర్ మెసేజ్ని సెండ్ చేయడానికి రిసీవ్ చేసుకోవడానికి మనం ఏ ప్రోటోకాల్స్ అయితే యూజ్ చేస్తామో ద ప్రోటోకాల్స్ యూజ్డ్ ఫర్ సెండింగ్ అండ్ రిసీవింగ్ ది మెసేజ్ వీ నీడ్ టు ఎక్స్ప్లెయిన్ అబౌట్ దాట్ మెసేజెస్ సో దీంట్లో టూ ఫర్ సెండింగ్ ఏమో వి యూజ్ ఎస్ఎంఎన్పి రైట్ ఎస్ఎం సింపుల్ మెసేజ్ ట్రాన్స్ఫర్ ప్రోటోకాల్ ఎస్ఎంటిపి అండ్ ఫర్ రిసీవింగ్ వి యూజ్ పిఓపి పోస్ట్ ఆర్డర్ పోస్ట్ ఆఫీస్ ప్రోటోకాల్ పోస్ట్ ఆఫీస్ సంథింగ్ ప్రోటోకాల్ ఉంటుంది సో వీ రెండింటి గురించి ఎక్స్ప్లెయిన్ చేయాలి అండ్ ఈమెయిల్ స్ట్రక్చర్ కూడా ఎక్స్ప్లెయిన్ చేయాలి ఇట్స్ సింపుల్ అండ్ ఈజియెస్ట్ టాపిక్ అండ్ వరల్డ్ వైడ్ వెబ్ తెలుసు అండ్ ఎస్ఎన్ఎంపి ఈజ్ నథింగ్ బట్ సింపుల్ నెట్వర్క్ మేనేజ్మెంట్ ప్రోటోకాల్ ఇట్ ఈస్ ఆల్సో ఈజియెస్ట్ టాపిక్ అండ్ దిస్ డిఎన్ఎస్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ టాపిక్ లాస్ట్కి హెచ్టిటిపి ఉన్నది హెచ్టిటిపి అంటే హైపర్ టెక్స్ట్ ట్రాన్స్పోర్ట్ ప్రోటోకాల్ మనం నార్మల్గా యూజ్ చేస్తాం కదా ఇట్లా రాస్తాం కదా ఫర్ ఎగ్జాంపుల్ http://2: www.google.com ఫర్ ఎగ్జాంపుల్ ఇది ఒక http సర్వర్ అనుకోండి http నేమ్ అనుకోండి సో ఈ నేమ్ దీంట్లో మనం http గురించి ఎక్స్ప్లెయిన్ చేయాలి www వరల్డ్ వైడ్ వెబ్ గురించి ఎక్స్ప్లెయిన్ చేయాలి అండ్ డొమైన్ నేమ్ సిస్టమ్ అంటే డొమైన్ నేమ్ సిస్టమ్ ఈజ్ నథింగ్ బట్ కన్వర్షన్ ఆఫ్ దిస్ డొమైన్ నేమ్ ఇన్ టు ఏ ఐపి అడ్రస్ దీని గురించి ఉంటుంది దిస్ ఈజ్ ఆల్ అబౌట్ 50 యూనిట్లో మీరు నేర్చుకోవాల్సినవి 3-5 topics వెరీ వెరీ ఇంపార్టెంట్ టాపిక్ ఈ ఒకటి చాయిస్ తీసుకోండి సో దిస్ ఈజ్ ఆల్ అబౌట్ 50 యూనిట్ నాట్ ఓన్లీ 50 యూనిట్ సిఎన్ సబ్జెక్ట్లో ఉన్న ప్రతి ఒక్క ఇంపార్టెంట్ క్వశ్చన్ ఇంపార్టెంట్ టాపిక్ మొత్తం కవర్ చేసిన అండ్ ఇక నోట్స్ కూడా నేను మ్యాక్సిమం షార్ట్ పీరియడ్ ఆఫ్ టైంలోనే అప్లోడ్ చేస్తా అండ్ మీకు ప్రిపరేషన్ ఆఫ్ యూనిట్వైజ్ సీక్వెన్స్ కావాలంటే ఫస్ట్ 4th unit చదవండి 4th, 5th ఇక్కడ నేను రాస్తాను ఫస్ట్ 4th దెన్ 5th ఆఫ్టర్ 3rd unit ఫస్ట్ యూనిట్ అండ్ లాస్ట్కి 2nd unit చదవండి సో దిస్ ఈస్ ద సీక్వెన్స్ ఆఫ్ సీక్వెన్షియల్ స్టడీ ఆఫ్ యూనిట్ వైజ్ సిలబస్ అండ్ ఇఫ్ ఈ వీడియో ఎవరికైతే కావాలో మీ ఫ్రెండ్స్కి వీడియోని షేర్ చేయండి అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్